บาดไม้ใบปังขมายตื้อแหลมคลุมปราชัยขมายตื้อปรุงปราบาดไม้ใบปังขมายตื้อบันบ้องได้มันคาขมายตื้อจำที่นี่มายเอ่ยกมเพลงខ្ញុំបាទតវិបុលសូមជម្រាបសួរប្រិមិត្តលោកអ្នកកញ្ញាបងប្អូនប្រជាពលរដ្ឋទាំងអស់ដែលកំពុងបើកស្ដាប់នៅការផ្សាយពីវិទ្យុសម្បុកឃុំសំឡេងប្រជាពលរដ្ឋត្រួតត្រងព្រះពុទ្ធសាសនាជាទីគោរពនិងជាទីមេត្រីបាទថ្ងៃនេះគឺជាថ្ងៃ13រោចខែបុស្សឆ្នាំអាសញ្ញបញ្ចស័កពុទ្ធសករាជ2557ត្រូវនឹងថ្ងៃអង្គារទី28ខែមករាឆ្នាំ2014សម្រាប់ព័ត៌មានត្រូវជម្រាបជូនប្រិមិត្តលោកអ្នកកញ្ញាស្ដាប់នៅថ្ងៃនេះគឺដកស្រង់ទស្សនៈប្រិមិត្តនៅក្នុងកម្មវិធីមតិប្រជាពលរដ្ឋហើយនៅចុងបញ្ចប់បងប្អូនប្រជាពលរដ្ឋទាំងអស់នឹងបានស្ដាប់កំណាព្យដែលមានចំណងជើងថាពេលណាបានឈប់ធ្វើឲ្យខ្មែរយំប្រិមិត្តលោកអ្នកកញ្ញាជាទីមេត្រីនៅពេលនេះសូមអញ្ជើញបងប្អូនប្រជាពលរដ្ឋទាំងអស់ស្ដាប់នៅការដកស្រង់ទស្សនៈប្រិមិត្តនៅក្នុងកម្មវិធីមតិប្រជាពលរដ្ឋដែលបានធ្វើការផ្សាយផ្ទាល់នៅព្រឹកព្រលឹមថ្ងៃទី28ខែមករាឆ្នាំ2014ទាក់ទងទៅនឹងបញ្ហាសង្គមដែលកំពុងតែកើតមានថ្មីថ្មីបើសិនជាបងប្អូនប្រជាពលរដ្ឋខ្មែររស់នៅខាងក្រៅប្រទេសមានបំណងចង់ចូលរួមសម្ដែងជាមតិឬក៏ជាទស្សនៈផ្សេងផ្សេងទាក់ទងទៅនឹងបញ្ហាសង្គមអាចចូលរួមបាននៅក្នុងកម្មវិធីមតិប្រជាពលរដ្ឋរបស់វិទ្យុសម្បុកឃុំតាមរយៈទូរស័ព្ទលេខ855 16 45 85 99ជំរាបសួរប្រិមិត្ត060បាទជំរាបសួរបាទជំរាបសួរលោកពីខាងណាមកវិញបាទខ្ញុំទៅពីជាក្រៃឈ្មោះអាចបាទអរគុណសូមអញ្ជើញមានជាមតិបាទអឺមិនដែលបានចូលអូនពុកចុចជីយាមណាស់តើបានចូលខ្ញុំសូមលើកឡើងពីការរិះគន់ថាវិបាលយើងសពថ្ងៃនេះមិនដឹងជាអ្នកណារំលោភរដ្ឋធម្មនុញ្ញថាមួយខាងរំលោភមួយខាងរំលោភអញ្ចឹងបើតាមតែខ្ញុំដឹងឃើញរដ្ឋវិបាលឯងរំលោភតាំងពីដើមទីមកថារំលោភរដ្ឋធម្មនុញ្ញតាំងពីដើមទីឥឡូវរហូតដល់ទៅជារៀងយើងនាំគ្នាធ្វើបដកម្មដើម្បីទៀងទាក្រក់នឹងមរុះនឹងសោះអត់មានយកតែធ្វើមានធ្វើបានធ្វើវិឡាធ្វើអីចឹងហេតុនេះក៏ទៅប្រកាសដល់រាជយើងយ៉ាងហ្នឹងអូលោករដ្ឋាភិបាលឯងលោករមុំកសាងអំពើល្អខ្លះហើយឯកតកម្មរបស់លោកតាំងតពី79មកក៏តាមគៀនពិនិត្យមើលទៅមិនដែលឃើញមានស្នាដៃទេស្នាដៃដំបូងបំផុតនោះគឺបានមកពីលោកតាប៉ែនសវណ្ណលោកតាប៉ែនសវណ្ណគាត់នៅមានប្រជញ្ញមកហើយឯកតកម្មទី2នោះជំនន់អ៊ុនតាក់នោះគឺបានមកពីគណៈបព្វហ៊ុនវិបត្តិទីដល់មកតាំងពីផុតពីនោះមកគឺប្រើល្បិចអកុសលរហូតមកដល់ឥឡូវនេះទៀតមិនព្រមឈប់តើគាត់ធ្វើគាត់ធ្វើបម្រើអ្នកណាទៅបម្រើប្រទេសជាតិខ្មែរឬក៏បម្រើជនបរទេសល្មមហើយ30-40ឆ្នាំកាលពីលោកធ្វើដំបូងនោះខ្ញុំធ្វើអស់ធំហើយត្រឹមតែជាវាយខែខ្ញុំមកខ្ញុំនៅខាងទីក្រៃជាប់ព្រំដែនហើយរហូតដល់ថាឡើយព្រំដែនអត់បាត់ទៀតខ្ញុំមកនៅវៀតណាមរហូតអញ្ចឹងទៅគេថាមិនបាត់ទេព្រំដែនហ្នឹងឯងដីវៀតណាមខាតទៅនឹងដីយើងឥឡូវរហូតដល់បានប្របែកទៅជាខេត្តត្បូងឃុំឯណាទៀតហ្នឹងបានថាមើលទៅក្នុងសង្គមយើងនេះពិបាកណាស់យ៉ាងដូចសូមពៀលនេះដល់ប្រជារាស្ត្រខ្មែរយើងទាំងអស់មេត្តារួមរួមគ្នាឡើងសូមមកស្គាល់នៅអ្វីដែលជាល្អអ្វីដែលជាអាក្រក់ហើយលោកអញ្ញាធម៌ពលិជាយ៉ាងណាសូមមេត្តាវិការណាឲ្យបានច្បាស់មុនលើកដំបងទៅប្រក្រាបដល់ប្រជាពលរដ្ឋនោះគ្នាសូមតែមករស់ទេបាទលោកអស់នេះទីបាទសូមជួយបញ្ចប់បាទបាទដោយតម្រូវតាមពេលវេលាខ្ញុំសូមជម្រាបលាតែប៉ុណ្្នឹងបងបាទសូមគោរពអរគុណជំរាបលាដូចគ្នាបាទជូនពរសុខសប្បាយនិងសំណាងល្អបាទសូមស្វាគមន៍093ជាបន្តបាទជំរាបសួរប្រិមិត្ត093ហៅបាទជំរាបសួរបាទសូមស្វាគមន៍លីនៅក្នុងទីបាទសូមអញ្ជើញខ្ញុំសូមមានមតិបន្តិចឯកឧត្តមខ្ញុំសូមគោរពលោកប្រធាន
จำลองกุ้มนั่งลูกประเทียนตามนุ่งซีนั่งคำสุดทางนั่งส่งรถประชิดจนแบบอ่ะการเรียนลายนาเจ็ดอะไรยังต้มเลยมันแต่งติสอบทายเคยขับประเทียนเจ็ดเดือนตะบงตะลิบลงเตลิบลงเตลิบดูสิจำลองประชิดจนแบบอ่ะกระโดดเชลล่าสักกิจกรรมหนึ่งไปดึงผู้กบฏได้เคยมาประชิดจนส่วนอาชีพจนเราเคยอาชาแต่ปัญหาปัจจัยจนทุกอาชีพเรื่องตกในเรื่องตกง่ายดูชนะสมองโอ้กระชากแรงดูเข้มชิดยับนะตัวใบยังน่าปวดใจตั้งเกลียวในเรื่องมรรคมวยปุ๊บตัวอักตับหน้าอันนี้ดูชนะยังเป็นใบเดียวเจริญที่ยังสมอันแต่กันนั้นที่สองบ่าบ่าเอาคนจมิดเลียบ่าจุนโปบองใส่สกสบายนั่งสนางโอบ่าบ่าประเด็นโลนกัญญาจิตติเมตรัยสมสวากุ้มจิบันโตโซนหกสับบ่าจมิดสู้ประเด็นโซนหกสับฮัลโหลจมิดสู้บอลขยมโยนเตวิปูสื่อเตว่าบ่าเอาคนสมเจมิญจิมัตเตบ่าเอาคนจิมทอมสมกรุปลูกอมประเทศมอมลองดูบ่าថ្ងៃនេះខ្ញុំចង់និយាយអំពីអនុស្សាវរីយ៍ដ៏ល្អបំផុតថ្ងៃទី27ខ្ញុំអនុស្សាវរីយ៍របស់ខ្ញុំ5ដំបងឆក់បាទឥឡូវឈឺមកចម្រៀងខ្លួនហើយអនុស្សាវរីយ៍ល្អណាស់ដោយសារជូនក្បត់ទៀតមួយចំនួនខ្ញុំថាក្បត់ទៀតទៅចុះបានថាអញ្ចឹងពីព្រោះលោកប្រធានខ្ញុំមុននឹងថាអញ្ចឹងខ្ញុំមានខ្វះផ្ោះតាងជាក់ស្ដែងបំផុតផ្ោះតាងយ៉ាងម៉េចរូបប្រធានមកឡងដូរគាត់សុំរលេប្រេកង់ទូទួហើយនឹងប៉ុស្តិ៍វិទ្យុយើងឲ្យលឺពីពេញប្រទេសខ្មែរហើយព័ត៌មានពិតឯករាជ្យតែគេមិនឲ្យបែរគេឲ្យយួនដែលសុំក្រោយលោកទៅវិញនឹងហើយបានខ្ញុំឃើញថាក្បត់ជាតិនោះក្បត់ប្រជាជនឯងដូច្នេះហើយខ្ញុំថាខ្ញុំលែងខ្លាចស្លាប់តែពួក5ដបងឆក់គួសមដែរអាដបងរបស់វាបាច់ព្រីតបាច់ព្រីតបែបសោកសាយតែស្មានតែខ្ញុំនឹងត្រីយូរហ្នឹងបាទបាទអញ្ចឹងហើយសូមបងប្អូនទាំងអស់កុំទាន់តក់ស្លុតបាទថ្ងៃណាមួយលោកប្រធានគាត់នឹងអំពាវរាវគឺទៅទៀតបាទកុំរុញរាឲ្យសោះតែខ្ញុំសោកស្ដាយសោកស្ដាយបំផុតត្រង់ថាប៉ុណ្ណឹងហើយតើអស់លោកមួយចំនួនដែលតាំងខ្លួនថាជាទេវតាប្រអិនប្រព្រំជួយមនុស្សលោកទោះថ្ងៃណាដែលអស់លោកមកបង្ក្រាបពួកដែលឆ្ងាញ់នឹងអំណាចឆ្ងាញ់នឹងញើសឈាមប្រជាពលរដ្ឋខ្លួនឯងព្រោះប្រជាពលរដ្ឋរាល់ថ្ងៃទីពឹងតែអស់លោកទាំងអស់នោះហើយបើសិនជាអស់លោកមិនព្រមមកទេនៅចាំថ្ងៃដែលអវសាននៃប្រជាជនប្រជាជាតិខ្មែរទេលោកមិនបាច់មកទេលោកហើយលោកមើលក្នុង Facebook លោកមើលទៅឈាមខ្មែរហូរគ្រប់ពេលវេលាដែលធ្វើមហាបាតកម្មអហិង្សាហើយថ្ងៃទី27នេះមិនមែនបាតកម្មទេគ្រាន់តែទៅសុំទាមទាររកព័ត៌មានពិតជូនប្រជាពលរដ្ឋតែប៉ុណ្ណោះដូច្នេះហើយឥឡូវនេះបានមុនពេលបញ្ចប់ដោយនទីខ្លីខ្ញុំសូមឲ្យលោកប្រធានមកសំណងដូលោកឆាប់បានជាសះស្បើយហើយមានកម្លាំងពលំមានស្មារតីឡើងវិញដូចដើមហើយជូនពរឲ្យលោកបានស្ដីសុខព្រមទាំងគ្រួសារនិងអ្នកស្រីដិនផាននារីបើដិនផានារាហើយនិងអ្នកស្រីហ៊ួនផាននារីផងមកសូមឲ្យប្រកបរកស្ដីរកដីម្ដងព្រមទាំងវិបុលផោចបងប្អូនក្នុងប្រទេសនិងក្រៅប្រទេសឲ្យបានជោគជ័យគ្រប់ភារកិច្ចសូមអរគុណសូមជម្រាបលាបាទអរគុណជម្រាបលាបាទជូនពរសុខសប្បាយនិងសំណាងល្អដូចគ្នាបាទលោកយនពីខាងខេត្តកំពង់ស្ពឺបាទបាទសូមស្វាគមន៍សូន93ជាបន្តបាទជំរាបសួរប្រិមិត្តសូន93បាទជំរាបសួរបងបាទពីខាងណាជំរាបសួរបងខលគ្នាពីបាក់ខែទេបងបាទសូមអញ្ជើញ
บาดเอ็นสองบ้านหนึ่งสองยืนสองบ้านบองโอ้คือสหายเหมือนแดงเพื่อนบ้านคือบ้านเตารวมในทางหนักของมันเลยจะโดนลุกเคลื่อนบองเดาบาดคือบองผลิตบาดกันนั่นคือโอ้ฟูแข็งเหมือนแดงบาดไวมันนุ่งโดยที่สักเครียดตามรองบองสหายพยายามรับส่งตะวันพยายามเตาคือเป็นไหวครับกบานโตแก่ปฏิเสธไม่เชื่อเตาจะไหวงอไปตามเออตัวไอ้บองบองมันกุบยืนมันไหวยืนมีการสักขายรองกลองแต่ยังเตรียมเตียวปกชุมันตัวตัวตั้งบาดคือบาดบรรลุตัวที่สักขายก็ชมาเฮ้ยสมบันไดชื่อเสียเลยน้องสมคลายการรองตัวประเทศมองโดกบานบองโอนปฏิเสธยืนกรอบกับตัวอันเตากับเตาจะไหวกับสุขสามได้ตัวไอ้ไหวอันนั้นทางงานในที่ลูกฟองก็เป็นไหวได้รองสหายนะบ่าฟงจำฟงคลาดการบอกไว้ตอนวันนี้ไหลทางสภามันไม่มาดูเกี่ยวกับการปฏิสัตย์ป่ายังไม่ปัจจัยนี่คือวันเตรียมตีปองชูพนังยังเป็นไหวบ่งบ่งพนังหายฉันฟงเตรียมเนื้อดอกองการสัตว์ชีพเอาหนึ่งสักคนบางแบบชีพช่วยจังหวะสักฉากมาคอมไปสบายจะจึงขมายการแต่สักเตยสักเตยหายไปเตยตัวไอ้ชุดขมายแต่ครั้งนะบ่าบ่งบ่งบริสุทธิ์ช่วยที่ขมายได้คนตายมีเชียนจอยจะยืนบ้านที่บ้านเราถึงไหนคือขมายการรองบอกขมายแต่ก็มันเป็นที่ดูดิปืนยิงขมายดันปืนยิงไฟปืนยิงนั่งขมายแต่ก็รองกลับบ้านดันไฟปืนยิงนั่งคือขมายแต่มันเป็นที่ดูดิบ้านช่องกระทาวงโอนบริการอ้อมบางคนที่ไฟวงโอนวงต้องเป็นตาตัดชุดจัดตรงหน้าได้เป็นไฟเป็นตัวบ้านกองสมเป็นต่อไหนได้กองสมบ้านกองวิจารวานมุกทรงบ่อเมียนเป็นไฟเป็นผู้บ้านมาเขามันลูกทีมบอลดอใครบ้างงเขามันตายแต่ได้รองเขามันตายกว่ามาคือคืนคือช่วยเอาดันกว่าคนกว่าการพร้อมใจเย่มาคือบางคำจนบุกเขามช่วยคือครอบเรือกว่าก็ไม่กวาดเลยครั้งนะเขาเขามันออกคนออกเอาใส่ไปตีลีงงนะบางช่วยรองนั่งตะบองบองตามบองดอคือก็ตะบองตามตาเขามันตะพอนะตาเขามันคือมันอาชีพจับมาในตาที่เป็นไหวเขามันยอมรับมันต้องตัวทองเข้มเตาหลงบอกเร่งกุ๊กเข้มเตาติดกายตัวกลับเข้มกับไปมันติดกายสาวเลยหลงบองสองหนึ่งกึศน้อมตอนฉันส่งเพียงยืนรอพระกุ้งรอบเอาหนังดูไปที่ห้องซีส่งจอมน้อมเอาตาตาไก่ไอ้ที่จอมเลื่อนมาดูเอาตัวลึกแน่ได้ไอ้ปากที่ลึกไอ้ปิงไอ้ที่อาตาลงหันปิงปากที่ขอบานลูกอันนี้ตีปากส่งชื่อบรรจอมมาเตะบ้างต้องฝากเอาคนบองตรงนี้เลยบ้านอกุนจมิตรีบ่าจุนโปสกสบายหนึ่งสำนางรอบ่าใส่กระบงไรมีไรปรักมีไรชรำนักประเจียงบ่าสมสภาคุมจิบันโตปริมิตโซนหกซับบ่าจมิตรสู้ปริมิตโซนหกซับจ้าโลแต่จมิตรสู้โอนบ่าปีข้างหน้าจมิตรชมุพองย้อมตะไคร่สดาเกิดขมิ้นมองโอนบ่าชมุชมุมือตะไคร่สดาบ่าสมเจียงมีนจิมตะจ้าเห็นออกคุณลาเห็นเตะใบชนะมาโอนได้บานโจเลยยมส่งมือเตะหรือคุณกับพาไปบานติดยมส่งเยชาทำไมสับไงชื่อชัดนะผมปวดกับพาไปบานสับไงกลมคลางกับไอ้มอมเต้มือเกมือไอ้คองน้องศพทำไมมันเหมือนเวียนตะยืนเต้เธอเอาทำไมโรงตุ๊กเต้มีอย่างนี้จะทำไงนามุ้ยทำไมตัวมันบานไว้หน้าลูกจ้าตัวมือเงินเองไอ้อันโยตัวโยไอ้เตอเมอร์กราบถึงปูหันปมมองหลอดลงไปก่อนจะหาจังบานใจก็จังบานตาตกจับโยนั่งคอยยืนให้ผมไล่ยืนให้ผมบานใบมอไม่ลุกโอนใจจ้าเงี้ยมโอนเสียใจหนักทำไมยังสังเกตเห็นจะน่าโอ้จะมาเกียร์ใครนะจะให้ยังประดามจังกรอยจำเติมจะมาประทุมใจแต่ยัดทำไมชื่อจับทำไมชื่อจับครั้งแต่ยัดมือเย็นกาตรงโฮเทียมสองจักนะสมัครประทุมใจแต่ส่วนจับเอานะบ้านบันเจงอกุนบาจมิตรีบาจุนโปบองใสสกสบายหนึ่งสนางรอบ้าบาส้มสวากุ้งเปรียมดคางโซนดับประมวยเว้นบ้าจมิตรสู้เปรียมดประปอนดับประมวยบองตามอังสลีบิบอสกสบายองบ้านอกุนบองโปรบาส้มเจียนเมียนจมิตะอกุนโอนบองโอนเ
ขมายเนี่ยนาฮาจิตงอกนี่ฮาจิฮาจาระบอบกุ้มนี่บ่าระบอบกุ้มนี่นี่บอกโอนขึ้นสลาพายนะดูจีหลุดคนแตนยืนหายกอดคาสมัครมาเต็มตีตัวกอดตื่นดาวคิดดามระบอบกอดห้อยบ่าทิ้งส่งหายกอดคาสมัครมาខ្ញុំសូមថាតើសមមត់នៅលើតប៉ាល់ហោះនឹងដែលបញ្ជាឲ្យទីហ៊ានបលិសទៅអង្គវៃប្រជាជននឹងគឺសមមត់សบายចិត្តណាស់មែនទេសบายចិត្តណាស់ដែលបានវៃខ្មែរអ្នកស្នេហាជាតិដែលខ្មែរឆ្លុះត្រង់ហ្នឹងណាលោកសบายចិត្តណាស់មែនទេលោកកុំភ្លេចថាអ្វីក៏ដោយក៏អង្គការសហប្រជាជាតិក៏គេទទួលស្គាល់ថាលោកដែលបានសម្រាប់មនុស្សក្តីលក្ខណៈក្តីហើយលោកធ្វើឲ្យក្តៅទៅថាគេដឹងទាំងអស់ឈ្មោះលោកក៏មានក្នុងមជ្ឈីអង្គការសហវិជីវៈនឹង ICT ហើយក៏ប៉ុន្តែបងប្អូនជាទទួលខ្ញុំថាលោកសាមាពេលណាដែល ICT មកចាប់សមមិត្តលោកកុនសែននោះខ្ញុំថាព្រឹងនឹងគេកំពុងតែសំណាសំណុំរឿងទាំងអស់តាមពីដើមមកដែលសមមិត្តបានធ្វើអ្វីខ្លះតាមពីដើមមកណាមកចំនួនអបគុំមកចំនួនសម្ញាសម្ដេចនារានរិទ្ធស្លាប់អស់ប្រមាណ10000នាក់ប្រមាណ10000នាក់កន្លងមកលោកកំថាលោករស់ខ្លួនឯសោះអត់រស់ខ្លួនទេបាទលោកត្រូវដឹងថាប្រជាជនមិនបានបោះស្នោតឲ្យលោកទេអញ្ចឹងហើយបានតែលោកបដិសាហាយណាស់អ្នកដែលបោះស្នោតគឺមានប្រជាជាតិបរទេសទេតែបោះឲ្យលោកមានតែមលានប៉ុណ្្នឹងទេក្រៅប៉ុណ្្នឹងគឺគេបោះឲ្យគណៈបកសង្គ្រោះជាតិលោកតោះជាជីមខំគេពីក្រយកំចង់សម្រាប់លោកជាតំឡើងទីកំចាំសម្រាប់លោកគុតសកាកំចង់បៃលោកប្រធានមកចងដូទៅអត់ដូទេលោកលោកធ្វើថ្ងៃកំពុងតែធ្វើបច្ចុប្បន្នខ្ញុំប្រាប់សមមិត្តយកតបុនទេបាទលោកត្រូវគិតឡើងវិញថាលោកបានធ្វើអ្វីខ្លះលោកធ្វើបុនខ្លះទៅតែលោកបុនបានជួយលោកក្នុងពេលដ៏ខ្លីនេះលោកកុំចេះតែសាងអំពើបាបទេលោកឲ្យបលិសទានពេលអំអស់ទាំងហ្នឹងអញ្ញាដែលទៅវាយវិជាជននោះបាន 15,000 23,000 ថា5រៀល US ហ្នឹងហើយសុខចិត្តទៅវាយលោកសុខចិត្តទៅវាយវិជាជនខ្លួនឯងអញ្ចឹងហើយលោកអ្នកវាយហ្នឹងលោកអនុពូនណាពីព្រោះពួកព័ត៌របស់លោកនៅក្នុង Facebook ទាំងអស់អនុពូនទេបាទលោកបំរើបុគ្គលលោកដែលវាយលោកវាយវិជាជនវាយកម្មកកដែលមហាបាតកម្មលោកទទួលខុសត្រូវយ៉ាងហើយដូច្នេះហើយក៏ថាខ្ញុំមានការឈឺចាប់ណាស់ខ្ញុំនៅប្រទេសអូស្ត្រាលីមែនបាទដោយសារតែខ្ញុំវាចាស់ទៅសុខភាពខ្ញុំវាមិនល្អវាឆ្វេងស្ដាំវាមិនបានបាទបានក្រមតែជុងអតិបាទខ្ញុំសុខភាពខ្ញុំល្អខ្ញុំចប់ទៅហើយបាទខ្ញុំនឹងចប់ទៅខ្ញុំមិនខ្លាចទេបាទខ្ញុំនឹងចប់ទៅគឺធ្វើបាតកម្មជាមួយបងប្អូនខ្មែរដែរតែមុនខ្ញុំចប់ទៅខ្ញុំផ្ដាំកូនចៅខ្ញុំអស់ថាបើអញស្លាប់កូនទៅបនផងបបតើឲ្យទៅនេះទៅដើម្បីជាតិតោះប៉ុន្តែដោយសារខ្ញុំគ្មានការលះលួនសោះខ្ញុំតូចចិត្តណាស់សុខភាពបងខ្ញុំតាំងពីតាញាញ៉ាយមកវិញអញ្ចឹងអត់លេងទៅអញ្ចឹងបានបងប្អូនខ្មែរក៏ជាថាឥឡូវយើងចុះមកខ្ញុំនឹងចង់ទៅបន្តែទៅគឺការវាអត់បានល្អវាហើយបានល្អដូចគេហើយដល់ពេលណាបើខ្ញុំចុះទៅណាអ្នកឯងវាយខ្ញុំខ្ញុំវាយហើយវិញទៅ3អ្នកឯងមកលៀនអ្នកក្តៅទៅនឹងវាយទៅ3រហូតដល់ខ្ញុំបាច់ខ្យល់ម៉ាក់នេះក៏បាន4 5ដៃខ្ញុំមកឲ្យអ្នកឯងវាយខ្ញុំទៅទេទេបាទខ្ញុំមិនឲ្យទេបាទក៏ប៉ុន្តែវិជាជំនខ្មែរយើងអ្នកស្នេហាជាតិតាមលោកប្រធានមកក្នុងដូលោកការឲ្យយើងអហង្ការហើយពេលគេទៅអហង្ការគេថាបរិយាជាតិ PM ដែលទទួលលុយ5,000 30,000នឹងវាយវិជាជំនយកមែនតែនហ្មងបងប្អូនកុំគិតណាប្រជាជនណាមិនទាន់ក្តៅទេអរគុណអូនប្រជាជនមិនទាន់ក្តៅទេហើយខ្ញុំសូមជៀសបងប្អូនស្មារតីអាស្មារតីជាតិទាំងអស់កុំនិយាយរឿងខ្លាច
ยี่ตาเยื่อเตน่าดีเยื่อเตนดังยูนจังดิสตรอกยื่อบ่ารูยูนนี่จีมีมูลค่าการะมีโคคือมองกระทะโจมมาเนี่ยเหมือนแม่โจมมาตอนมาโจมมาสำนักมาเยื่อหายโยดายยูนในตะปนังจีจีที่บรรจับเตรียมส่งจูนพอดอลูกเชียนมอมสำนองโดส่งมาลูกยินสกปรกละอ้อหายเตรียมส่งจูนพอดอลปลาลูกเชียนของไม่จะเติมมาเป็นมุกอารมณ์ลองจะเติมมาเป็นน้องต้องอารมณ์เลี้ยจะเติมนำมือมีลูกเชียนมอมสำนองโดลูกจูนตะขาหายนั่งลูกสามนางซีหายนั่งลูกครูรองชนหายนั่งลูกเชียนมันนี่หนึ่งวันต้นสกปรกเนี่ยไอ้อะไรต่างต่างต้องหาคนละอ้อนเงียบเลี้ยอ้อนบ่าออกก้นจมีบลีบองปรสามาไปคางออสเตรเลียบาจุนโปสกสบายนึงสำนางโอบ่าบาสวากุมโซนกายสบายเชบันโตบ่าจมีบสู้ปริมาณโซนกายสบายตูบองปอนจุลจิตหลักนี้ออกก้นลงไปที่กอออกก้นต่อลุกมองโดนบองปอนจุลจิตต้องอ้อได้บานบ่าอยากจะต้องด่านึงตึกใดยืนบาสย้ำช่วยเจ็ดเต็มที่ต้องเป็นใจบ่าบ่าออกคุณแม่นแต่บ่ามาสอนมันให้ประมาณไงนี่บ่าสภาพการในบ้านสอนเป็นจังยังฉบับที่ออกไว้ที่สมัยบ่าวลูกคนแต่เด็กในบ้านเมื่อคืนในคอมเฟซบุ๊กกับอีมดเพียงมาตอนชีวิตที่ลุยบ่าวใส่มาเนี่ยเด็กคนยายท้าคนแต่มันยายท้าก็เชียร์ยองยวนอาเมียตีเห็นยวนในคอมเฟซบุ๊กหมายถึงดอกเมื่อเนี่ยตั้งแต่ยมือคอมเฟซบุ๊กมาตอนนั้นฉบับคือฉบับบ่าเปิดแม่ในสภาพการสอนเป็นจังอย่างเปิดวิจารณ์บ่าวคนแต่เด็กกอดเชียมขมายถือบาปจิตไอ้บาให้เลยนี่นำส่งปิวเนียตะลูกไอ้ขมายสองไฟกระปงตัวเสือสังเคราะห์เฉมวยยุ่นฮะเราเวียนขมายหันอยู่ด้วยแค่ลูกไอ้บาเส้นเชือกลูกไอ้จังฟื้นจิตเรียกจุนหายจังจะตู้ดำไหนนี่มุ่นลูกซ้ำแรงซีนมันกำสถาลูกไอ้จะเนื้อปลาเคลียมหายทุกจิตเมตตัวกุมรู้และปองชีวิตฮะสำหรับอาเมยุ่นเคลียมนี่สำหรับลูกไอ้ที่สังเคราะห์เราเวียนขมายหนึ่งตัวสังเครียมปัญญาคือเจียโยชิบุตรเลงโยชิบุตรเจ้าตะกงสมรคุมปาลูกไอ้ปุจิไม่ตอบดอลอ้อหาเจ้าฟื้นจิบแบบแมนลูกไอ้ตัวแต่เงือกลางเครียมดักคือตัวแต่กาปีตึกใดกาปีจิตสร้างบกหลวนบางมันจะแช่เจียลูกไอ้ตัวดังห้าเพียงบาดทั่วปานเจียดูหายนับสมเลยสักจะร้อนระบบปัจจุบันเปลืองสลายหาจิตมันในเครียมเจียคลางล้างคลางล้างจากที่เป็นในตอนใส่มนุษย์ได้กว้างโตลูกไอ้ประมาณเนี้ยแต่จิตขมายลูกมันตุกตัวผ่านจิตจุนขมายหนึ่งจิตเฮียนขมายได้เจนหนึ่งขึ้นไปเรื่องจิตมันฮะคลางล้างคลางล้างฮะเรื่องดาวปีมันเนี้ยตึงมันเนี้ยปลุกจิตกึศจิตหาวิสุทธิ์ส้มปราศยุนยุนได้ไปทราบปลุกในอำเภอนี้วิพีอเมริกาสมัยนี้มันแม้โดยสมัยลูกไอ้ยุนไอ้ฮะไอ้ผมไม่คุ้นหายยกติดในจามดอกสู้นุติสมัยนี้ทำไมมันไอ้มันไอ้สำหรับทำไมบางทีตู้คอสนึงฉบับอีกอันตรายจิตมนุษย์ถั่วหายมือจิตมันไอ้บันเด้งไอ้ทำซึ่งตึงนาตีฉันบางไอ้ต้องยกตัวไอ้ทำไมแต่สำหรับทำไมบางสำหรับมันอ่ะตีฉันหายเนี่ยไอ้หนึ่งดุดบ้าอย่างกลางไปจากสอดอย่างหนึ่งชิบไปเฮ้ที่เล็กเลยเนี่ยไอ้เป็นหายเนี่ยไอ้ตัวดังเป็นแต่ขมายหนึ่งขมายหนึ่งเอาเนื้อเปียกออกจากกำจีกองแข็งแรงจังบ่เนี่ยไอ้ยโหลมันชุบทีมตื่นบ่แบบลูกเอาเนื้อตีบ่ส้มช่วยบ่จับมาแต่บ่ก็เอายกโกนแค่แต่จิตไอ้บ่อัดในพุทธังดังการสัมผัสจิตเอาจิตดักไรเอาไม่เอาไหนเลยตัวชนะเป็นมันชุบหายจิตตาบ่เนี่ยไอ้ครีมตื่นยุ่นบ่เคลื่อนส่งมาเปลี่ยนเนื้อระบบโอ้จุดมันจิตแตกบาทเอาคุณจุนลีลีบาทจุนโปลกสุขสบายหนึ่งสำนางโอบาทบาทประมุ่นลงในกัญญาจิตติเมตรัยจังประมุ่นได้เจ้ารุ่นในขนมการพิธีเตรย์สมรูลารามันเตจหายกรมบัญชีกรมหังในขนมการพิธียิงปราปีอ้อยบานสำรมบาดำใบและสานเพียรไทรโนในขนมการบัญชีมันเตจมาบาทส่งสมาคมที่บรรโตบาทโซนหกศพบาทจมีสู้ประมุ่นโซนหกศพบาทบาทจมีสู้ลูกเงี้ยมเตวีตะเกียงบ้าชมุบ้าเงี้ยมชมุจึงไอ้กองบ้าสนใจเงินจะมาแต่บ้างเงี้ยมเคยติดเชื้อดาวเรือสมัติเคยเรือเรือรวมขมายเรือมันเข้าไปในสนามผมใบคลายบุกไปไงด้วยจึงนี่จึงที่ไรกันสำนักวิจิตรไทยบุกโคเชียนจึงจิตไทยยัวจึงว่าเต้นโคเชียนมัดติดบุกอะไรบุกบุกอะไร
บ้าวิ่งมันสังหารเอาบังการเต้ยิงสังหารเอาถึงจมเอาถึงจมขึ้นมาไอเอาถึงจมขึ้นมาเอาไปสังการเนาะวิ่งมันสังหารเอาบังการทุกไอเต้เอาบังการทุกไอขึ้นมาหนูรักข้าพ่อเหมือนลิงแล้วขึ้นมาโยนคำเสียเสียดังในเรื่องในกระพุ้งอ่ะลำไส้โอนโกนขึ้นมาอยู่ในตัวไหนไหมฉันบอกเอ้าเอามันได้สำหรับโกนบังการเต้เงินตาเอาถึงจำได้แต่เขี้ยมสำนักเอากองโอนโกนชูไอ้หม่องแก้มอาจารย์ปิดจักรหลวงโตแค่โกนไอ้โกนกูไอ้เชี่ยวเรือยัวจักรคล้องเชี่ยวเรือยัวจักรตอกนี่เชี่ยวถึงเชี่ยวถึงกู้มาโกนไอ้เชี่ยวเรือยัวจักรก๊อฟจักรก๊อฟต้องสมไปแต่หยุดต้องหยุดสุดหยุดเพื่อนนกเงือกมั้งเราเวียนจนช่วยเงินสักหนึ่งท่อนจะหยิ่งจนโกนเลยไหมกบุสมาหนึ่งไอ้กบุสมาหนึ่งยวนนะยวนนะกบุสมาหนึ่งยวนนะมาเจอเรื่องโยสักขานะสักขาหรือสิ่งต่างๆไหมแต่ยังเอาสักเท่ายังเอาเข้ามาเอายังเอาแค่ดมโม่เอ้ยดมโม่เดินแล้วเพื่อจะหลุดโตเลยขมาอยู่หองายเปลี่ยนทางโดยเจี๊ยมวลลกนงตุ้งนั่นจิตใจก็ฟูอย่างนี้มวลลกมวลดินน้อยดินสุดน้อยจำจ่ามือหน้าเราไปอยู่ชั่วเนี่ยหันต้นหันจีป้าแกนต้นหันจีหันเกลือเราจะย้อนไปจุนจุนจิตใจมันเลยชั่งนะจิตใจมันใส่หองายขมาจะมีจังป้าฉันยังอยู่ตาสูตรก็เพื่อคนสงสัยอาบสติใจประสมาให้ไอ้ขนมนะโมกุลจิตเจ้าหลวงโบเธอป้ามีคนทำพิธีบ้างจิตเจ้าหลวงโบเธออาบและดอกในกอดดอกบ้างอาบดอกในขนมสาหนึ่งที่ในขนมดอกป้าต่อให้เจ้าหลวงโบทักทักคอยอยู่ดอกหัววันเจ้าหลวงไปเราบอกว่ามาเราอยู่กับใครได้ตอนที่มันเป็นคนชั่วโอ้ตามอนเถื่อนลองเพื่อเมียโจรใดแต่ทุกดอกไม้เตี้ยเบี้ยไอเดียโจรไปเอียดตัวหลักไม้ถูกบอกเถอะลองดูจะแจ้งกู้ตะกี้โจรตัวนั้นฟุ้งฟุ้งพักไอ้ทำไงผู้เดียวที่หยุดต้องหยุดต้องกดหนักลำไส้กับไตมันเลยตะกี้ขึ้นมาฟุ้งออกคนฟุ้งจึงเรียกเนี่ยบ่าเอาคนจมิดเรียบ่าจนพอโลกสกสบายหนึ่งสำนางออบ่าต้านต่อเติมมุกตกอาดวงใจจมหนอกเราพันเฮาอ้อเฮยขมายืมบ่าสมสวากุมจิบันโตโซนกายใบบ่าฮัลโหลหนูโซบอลบ้างงั้นขยับมันตั้งบ่บ่าเอาคนสมเจงปอนใส่บ่าจ้าได้สมกระดกกระตามองสนองโดนั่งไปมัดติดน้องน้องคาบติดจังอ้อได้สมบูรณ์นับได้จ้าไม่สร้างการสมันคือมันโชว์รวมปฏิกันสมุลกตาได้จังคือยังสมอย่างที่ประเทศได้ที่มาติดโจมตัวกับองค์ปองนายก่อนมันบางจนใจใจเกิดสมัยเยอรมันจุดซุ่มนักเทนในสปินนี่บรรดาเยอรมันน้องที่หายมาพลังบัดนุ่มให้กับบ้านจะมาเคลื่อนมีวงบรรดาจิตบัดเคลื่อนเอาเยอรมันได้นายเยอรมันก็แต่รอเคลื่อนมาแล้วไปเดินมาดอนให้กับเยอรมันดอนมากระซุ่มปลาเหมียนไปนั่งกับเยอรมันจุดซุ่มเงินมากระซุ่มปลาเหมียนเงินสมัติกับจิตเชิญได้สมัติกับจังอันนั้นก็ประมาณช่วยเยอะไงให้มาจนทุกข์เขามาก็เงินสมัติกับมุดตรงท่อมได้ดูเชี่ยวตะเฮียนได้จากกระปงประคัดจังกวาดตามเธอดำน้ำมากวาดตามการพายกันตะบองมาให้ตุ๊กย่อมเชี่ยวใส่ใส่ดูเชี่ยวสกรรมจนบังกอดบองใส่ดำอุปภาให้นางลูกอมใส่แหวนกวาดตามเนื้อจุ่มเป็นลูกตามองสนองดูรวมแต่ย่อมท้องได้แล้วไปน้องตุ๊กปู่ยังเอาไม่มาหดแต่แน่ที่คือกระทำปู่นั่งมาด้าคือวิอาโจจ่าชุบใหญ่บรรดาอเมียนในวงปองเป็นหมดได้แล้วคือวิปถุกเยอะดูเชี่ยววงปองสกาวไม่ได้จะหาโซเกียคือหลังเงินสลบมาแต่มาดองคือเลือกปีมวยได้ขยมชูบจะได้หนักในให้เป็นน้องคือขยมรถจังจะกลายบรรทายขยมรถจังใครจะใช้คือขยมบารองปีลูกตาปีผู้ยมกระจายสมัดสำลักกับปนังคือจุกตลอดเนี่ยลูกตาอัดเงินขูดน่ะจังคือขยมรถจังจะกลายดำใบหายวงปองผ่อนผ่อนกอดมาจุยแต่เป็นน้องคือรถจังจะคือหลังเงินสลบจองมาเป็นก้อนหัวใจให้ขยมกบาลหดตึงหมกติดขยมโจปูนในกลายมวยบรรทายคือว่าฉันเชื่อกวนดักจะทายยมอายเนี่ยคือไงมันต้องเนี่ยสมัติจะมันจะได้คือกอดมาเชาะบ้างให้เลือกได้ชาวบ้านในกรมตัวบาปขี้เกียจตะหมกตะให้เข้มกับบ้านไปหกจับกระดาวงไซน์ขอบใบไซน์
ให้นักขอกับเพื่อนสุดเชิญแต่เทมอัดจนไปใช้ไอพีฟูขยมอัดอันบุญนังทะลุกาก็พอดีสบัดเพียบภายในเลยจ้าให้ขยมโมตนาเพียบหน้าบงเป้าขยมขมายขยมอายุตั้งหมดภายชั่นน้ำเชียงแต่ขยมอัดตะวันในจันนวลนับเป้าจันนวลขมายกระหอบบรรใต้ขยมบานตอนสมัยเด็กจูคือวิอัจจานะหลุดได้จูคือกอดบำใบไอกระตักตามพบโลกบ้านผูกเป็นนี่คือระบายไอต้องไปพบโลกคือระบายสมดักสมดักเด็กจูนกอดเฟือบานเราอ่ะนะกอดแขกจีโปรดตัดตะโกอ่ะห้องซาบกอดจ้าให้คือสมัยคือขยมสมชาโตไปโลกทางทางกระปงช่างวันใหญ่ท่าโปรดเรื่องสลับเชิญบูเชิญนะคะชาบองเชิญนะสมัยโลกประเทศจังซีโจสเพียโลกโยฉลามัยตุบไว้กินโลกที่ขนาดตาจิจนตือโกตังคูเจต้ายมจอจะมีท่าบาเซนกินโลกประเทศโจประชุมสเพียคือเมนในท่าการโตสู้การและบองชีวิตบองเยื้อคือวิชาเกียรติซาบองไอติดโคลโลกคนซ้ายไปนี่คือนักเรียนกันดาใจโลกซ้อมเนี่ยคือบาสันจีโลกซ้อมของซีมันโชว์ประชุมสภีจมูกเนี่ยคือกอดอาตัดจอตัดดอกจันจ้าสมจับติดบ้องจ้าผัวไอ้บาสันมันจะโชว์ประชุมเตะปัดข้าวิชัยที่นักกอดออกลอยบาสันไฮริกาคือติดจิตคือดอกปัดกรรมกับโลกกำลังประดับประดับมาดองจึงคือโลกคนซ้ายกอดสลับไปเป็นนักการให้จึงจงกระโดดกับสมชูดมเลยจบดอลลูกตามองสนองโดให้นางบงโอนปัตตะกอยงมือจำนวนในบ้านโคชนาดชากาปัตตะกรรมสมันคงได้จูนโตไอต่างอ้อขี้ชัดจีต่างอ้อขี้บองอ้อก้นอยู่เรียบบองวะบ้านอ้อก้นจมีเรียบอ้อนใส่บ้านจูนโตสกสบายหนึ่งสำนางโดมาบ้านสวาคุ้มโซนหกสับจีบันโตบ้านจมีสู้ปริมาณโซนหกสับบ้านเรียบสู้บ้านบ้านเคลื่อนสมมติในคาตะไก่สินะบ้านสมเจงบ้านสมกรุบบองโอนจึงรวมเทียนจนรวมคิดกันออกเลยนะได้เชียร์เวลาจนเวลาปาร์กอบานสกัดโบกี้จีวัดดาวใบตะเกียบบานเตยจีติจีทัตตะไคร้คือยิงกระรุกบางประกาศทำเลยปฏิกรรมเมนโดยปุ๋ยการลำนายได้ค่ะคือการฉบับปนแต่จนชลีฉบับประกาศทำเลยได้เอาพิจิตรจนพิจิตรรักมันเจนมันเตะตามอย่างการปฏิกรรมหายมันเจนมันเตะตามอย่างการปฏิกรรมหายเขาดักใจเอามันเตะพิจิตรรักได้เจ้ามาเลยสนใจกินมันดักใจเจที่บ่มเตี้ยนดักรักทำเล่นในเจ้าหน้าได้โยตบองโยมาไหวพิจิตรรักปฏิกรดักรักทำเล่นอย่างการกลางหลายหน้าได้กับบันอาตะกอนั่งตัวส่วนนั้นนอนเปี่ยมจานเดอเธอการมีเตะมีขีดฉบับไปกินนุ่งใช้ฉบับกระทำได้ยังนะได้ตัวอาตะกอแบบบาดได้แต่เต้นี่มาเวียนมาบาฮามาฝึกบาดอาตะกออย่างนี้เกิดมือไอ้วัดชวนใครก็รบตามฉบับใครฝึกบาดเชี่ยวตัวรักมาไอ้ติดเตียนเตี้ยสุดไรเพียบมาอัดเตะลูกมอมสนังโดนเปลี่ยนเชียปกตุวัดชุบปันต่อปกตุตุปันตายอดเงินเอาเต้กะควักสาวตุฉบับสาวตุควักเปรย์กังควักไอเจ็ดชาไอที่กระไรนั้นโซมไม่แต่ยูนั้นก็เอาปกนั้นได้ไอจึงมันอักเตะได้ฉบับนั้นมือเมื่อไอหาวกี้เสียอักเตะปุอักเตะตั้งมีดักมอมตั้งลูกขุนสายในหาวกี้เสียอักเตะตามตุ๊ดปุนั้นในอักเตะลาก้าก็ทวนไอจากปาตะกอจากสหกิตติปิจิสมาคมวงเปรย์ตัวไอ้ดักเลงอ่ะดักเลงยังยิงติดมือเนื้อนั่นน่ะเขาสบักบังตลาดการเราลือนะตลาดการเราลือครูหนึ่งอ่อนบ่าลูกอ่อนตีมาส่งชื่อบรรจงมาแตะบ่าเราลือในเกตความระบาดต่างอ่อนนั่งไอ้จังเราเจอเรียใครกันเพียงไอ้สมคือโบปจิบรักมาเนี่ยนะหายใจกันอ๋อสมบัติบานเชื่อจิตนะหรือปุ๊บเมื่อเลยใครบานออกก้นจมีรีเราบ้างมาส่งฟ้ากุ้งโซนดับประมุ่ยจีบันโตบ้างจมีสู้ปริมาณโซนดับประมุ่ยฮัลโหลจีบสู้คนปฏิกรรมชมชวนสบายข่าวที่ขาดอเมริกาบ้างบ้านออกก้นสมเชยเงินจิมเตะเชื่อปัทความเพียงประการนาสมทายสังคมประเทศคนครบครองถึงกราบติดถึงครองประเทศได้กระไรกระรบสมกระรบลงมอมสนองโดยสติกระรบสมกระรบบอบโอนรวมเชียร์ถึงอาสติกระรบนำสติสเนหาเชิดสักมนโตสติกรไทยนิคเชียงย
ียงการสับสายแล้วก็ทำไมเราคอมมูนิเคชั่นไทยบางทีก็จะเรียกปัตกรว่าเยิ้งแล้วคือปฏิกรรมสลายในกำไรจะเตรียมเตรียมสุดสมบูรณ์ช่างแทนยี่ปรับบองโอนาคาสุขนาตักการนาจิตสายปกปกมะปกปกมิสการนาลีสิเลงดอลไลน์นาไอเชียบริษัทเครื่องโทรกลายนกตายตกหัวระบบคณะปักการนาจการนาลีดอลกลายนาซีนาที่ไอเชียบริษัทเชดับบรรดาการเอาปีนังแอนบองโอนโดยใช้ตัวบองโอนจะเลือกนาฬิกาหนาตกคณะปักการอำนาจเรียบร้อยตาแต่สถานีตัวตัวต่างโกวิชกาวิชิสมุขผมเรียบร้อยตัวสนิทแบบใดกับแฟนเรียบร้อยเรื่องเพียตายสมัยสมรวยเก่าที่กิดดาษาเกิดเป็นดาษาเรื่องแต่ขยายบองโอนคืนให้ดูสับสนที่ระบายเต้นติดขบเลิกดูเชียงแฟนอีกเยอะค่ะระบายเสียงฮอลลีวูดเพียหายบุรุษสร้างนี่คือยิงเป็นเล็บมือเก่าที่สร้างนายกรอบสร้างนายตุนตาบริไอสร้างนายหัดทางอ่ะบริประกันหลุดส่องบองโอนดังเต้ลงมองสนองรูปกระทุ้งตามฉบับตามเรื่องขัดแค่มนุษย์ให้ไปเชื่อประเด็นจำเราเราดำไปเตรียมเตรียมแต่พวกเมลคันเดียร์ไทยนี่จะได้กระทบฉบับเต้บาดปลาเปียซองลมที่มองเราถ้ามนุษย์ตกคุ้มครองตกยกกระทั่งถ้ามนุษย์เต้าเตรียมถูกต้องด้วยกิจกรรมทางช่างบาสนาตะเปลนาที่โยมเปล่ากาคือโยมบุกแรงบองโอนคืนเต้เอาเปลดาลงหุ่นแฟนการตัดเชียงตามชามเลยมองที่โดยการโดยการได้บุกเตี้ยมระทะแค่มนุษย์ฉันก็ตั้งติดช่างเก่าไปโดยจะบองโอนใจเลยครับครับว่าบ้าบองโอนใจเลยตรานะแต่ยกเชียมดับมังโฮดับไปเตรียมเตี้ยมนายดับไปฟ้าหนำนายบองโอนเป็นไงค่ะหลักคิดประเทศจับตายในหลักคิดก็มนุษย์มีอาโจทย์ในบางเต้โดยตึกหนึ่งเตรียมจังหลักคิดประเทศจับตายบางเซ็ตอ่อยตัวเรื่องเรื่องเนี่ยตั้งน่วมการบอกชอบตามชั้นเตี้ยระบบรวมแต่ตัวก็มนุษย์วิ่งตั้งน่วมตามระเบียบราชการบังคับบังคับด้อยอาวุธบ้านอำนาจด้อยฟ้าบังคับเชียงบังเซ็ตสลายประเทศจะตกตัวเรียกคุณอันเจ็ดเตี้ยก่อบัดฟันโดยจะนกน้องปฏิชมาเจ็ดดำชมาอักขบนะดาวเนียงเนี่ยนักวนสดแต่บุรุษสร้างแต่สร้างโดยการไอ้สร้างโดยการนายกรับเพื่อกรับตกปันเรื่องบานหายสมลูกพิจารณาไอ้บานตัดวางปฏิเจียนนะตัดไงคือโยนโจมไปตัดได้เรื่องการครบใบตัวอย่างไฟลงเราจะทำไม่ทำตาไอ้สมุทรนี้สมไรขึ้นมาจะลาเปียนแต่โมเมนต์จอดเต้าอารมณ์บางคนทำไมร้องตบเวทีก็เต้นไปเรียมาติดเตียนนี่องค์การไอซีซีนะองค์การการติดเตียนสหรัฐอเมริกายุโรปเกณฑ์หนึ่งอัตราในการลงเกณฑ์หนึ่งยกลูกประกาศโต้โดยจะลูกซื้อบ้านเจริญไทยโดยจะลูกซื้อบ้านอาเป็นความขมายจังนาส้มลูกพิจารณาให้มุ่งเล็งไปจบนี่เชิงส้มจูนกำลังไม่เคลียร์มาดำไปแค่ตะลุกแปลอาจจะพอการแฟนฟังได้ทำไมเอ้ยบักไปรถเจ้าสับตรงจับตัวงานกุยแบนออกยืนโจลเป็นกับปรุขุนแปลบอกผู้พิจารณาเมื่อมันติดเตี้ยนะการเดินมาโกจิปานมาโกกรรมเตี้ยนอะไรมาการเชี่ยคราวมาย้อนเกินตั้งใจใจตั้งนั่งโดยใช้ย้อนตั้งใจโจมไปครับอารมณ์สุดในบาดโซมชูโตดับบองโอนตูนเชียร์ตันอ้อไอ้บางจุกใจของเป็นสับขับขังมุกนี้ยืนกราบล่างโชว์ตัวออกเงี้ยล่างที่ก้มฟันจริงจริงเน่าแต่ต่อสู้กับต่อตะเกียบตาตัวบอกคนสนใจเรียบานออกก้นจำเรียบเรียบองโปรสุพีพิคังสหรัฐอเมริกาจูนโปรสกสบายบาสมสวากุมจิบันโตโซนกายสบายบ่าจำเรียบสู้เป็นเมตโซนกายสบายบ่าเมตสู้บ่าจำเรียบชั่วโมงตีกันไรหนึ่งเมียจำรานเจนปีนันตะวันบาสมเจนบ
่าเห็นสมมินบอลเซ็ตใบคุณรัฐบาลไงรัฐบาลให้กำปุ้งแต่จิจวนถึงก็ถึงกันหรือจีริขมาขยมโสมประดังดอตลาดกาไอทีซีนักอังกาอันตรายเยอะดำไปยกลูกแต่ถึงสักตุ๊กผมเอาความเลยจิจวนเลยที่สุดก้อนจุดเชื่อมเกี่ยวต่อเตียนแต่ขยมรอบถือปฏิกรรมยังได้พบเช้าได้ใช้จู่ปฏิยุกกรุ๊ปตื่นแต่ใจลูกคนไทยมีเพียงติดเพียงติดผลิตการได้ฝืนโดนกังดอกที่บดยึบรอดขมายตรงใจคุณสมเมียนบอลแต่คนนั้นได้สมทีมจอกคุณสมออกก้นสมยิบเรียบานออกก้นจมิดลีลงมาบาสมฟ้าคุ้มโซนหกสับจีบันโตบ่าจมิดสัวบ้าเงี้ยสัวบ้าเงี้ยชั่วไอซานตะวีไทยกิจแจงบ้าสมเชิงបាទខ្ញុំស្ដាប់តាមបងសុខនឹងស្ដាប់វាយូរវិស័យវាអត់ល្អវិជាពរដ្ឋម្ដងគាត់លោកហ៊ុនសែនតែខ្ញុំឆ្ងល់ទេអ្នកគណៈបពឆាំងខ្ញុំគាំទ្រគាត់តាំងពីអើយមកតែអហិង្សានឹងយ៉ាងហ្នឹងខ្ញុំឆ្ងល់ស្អល់ទេថាចៅខ្លួនយើងខ្លួនប្រដាប់អួតហើយដល់យើងទៅចង់បានរបបវិកោវិញយើងទៅដៃទៅទេតែអាចយកបាននេះនឹងខ្ញុំសុំបាទខ្ញុំសាងទៅដល់លោកសំនៃទីនិងលោកសំសខាផងបាទថាដូចខ្ញុំនិយាយតដែលហ្នឹងថាកោខ្លួនយើងខ្លួនប្រដាប់អាវុធដល់យើងទៅយើងរបបវិកោវិញទៅដៃទៅទេមិនដឹងនិយាយយ៉ាងម៉េចរឿងអហិង្សាហ្នឹងខ្ញុំយល់មិនមែនថាខ្ញុំយល់បាទខ្ញុំអ្នកស្រីអ្នកជំនការដាក់លោកដាក់ទូធ្វើតែធ្វើតែខ្ញុំយល់ក៏បន្តខ្ញុំឆ្លងទៅប៉ុណ្ណឹងថាអាចយកបាននេះនិយាយឲ្យចង់ល្មមអាលោកកឹមសខានិងលោកសំរេងទីលោកតាមងតំងដូតមានថាអូក្សែងៅបានយកបានបានសូមអរិបលសូមជំរាបលាបងសុខសប្បាយបានអរគុណជំរាបលាបានជូនពរលោកសុខសប្បាយនិងសំណាងល្អបានអរដីស្រងខ្មែរសូមតែសំបូរប្រសាទភាពខ្លួនបាទសូមស្វាគមន៍093ជាបន្តបាទជំរាបសួរបាទបាទជំរាបសួរសម័យនៅជួកឡើងវិញទៅជំរឿនដល់សម័យជួធ្វើទាំងប្រមាណសម័យជួកំពុងតែលងនឹងអំណាចខ្លួនកំពុងតែជាជួនប្រជាជនសង្កត់សង្កត់ប្រជាជនចាំងសម័យសម័យជួកត់តាបកកឡើងវិញដូចជានៅថ្ងៃទី2ខែទី3មករាដែលសម្ដេចធ្វើបាបប្រជាប្រដ្ឋធ្វើបាបពុទ្ធបាតកម្មសម្ដេចមកឃើញថ្ងៃបីអ្នកការនឹងកូនសម្ដេចនឹងឃើញថ្ងៃដែលកូនសម្ដេចអស់ជីវិតនៅបបពលពតគឺឈ្មោះកូនឈ្មោះកំសត់តែអាយុបានតែអាយុបានតែ6ឆ្នាំដែលកូនសម្ដេចឆ្លាប់ហើយកាលនោះសម្ដេចត្រង់ឈ្មោះវរៈហើយស្វាមិត្តរីឈ្មោះរនីឈាមរបស់អ្នកទាំងពីរទឹកភ្នែករបស់អ្នកទាំងពីរស្ទើរខ្លាចជាឈាមដែលលោកអ្នកទាំងពីរអោបកសោបកូនដែលកូនបានស្លាប់ទៅហើយនោះចូលថ្ងៃទី2ថ្ងៃទី3មករាដែលប្រជាពលរដ្ឋយើងបានបាត់បានស្លាប់ដែលទង្វើនេះខុសពីកលិទ្ធរបស់សម្ដេចតើប្រជាពលរដ្ឋទាំងនោះគាត់ស្ដាយកូនស្ដាយចៅស្ដាយប្រពន្ធស្ដាយប្ដីដោយសម្ដេចដែរឬទេសម្ដេចទឹកបកកលសារឡើងវិញថាគេមានបេះដូងគេមានចិត្តដោយសម្ដេចចឹងដែរថាសម្ដេចស្លាប់កូនអាយុតែ10ថ្ងៃទេណាសម្ដេចទឹកនេះសម្ដេចខ្លាចជាឈាមចុះប្រជាពលរដ្ឋខ្មែរទាំងមូលដែលវាត្រូវការជាជន់ពីសម្ដេចឲ្យទៅជឿចាស់ទេអញ្ចឹងខ្ញុំជាប្រជាជនម្នាក់គ្មានអ្វីក្រៅពីការជឿចាប់ដែលគណៈបកប្រជាជនសពថ្ងៃជាជន់លើខ្មែរខ្លួនឯងបើជាគាំទ្រជនបរទេសភ្លុកទឹកភ្លុកដីសូមឲ្យសម្ដេចគិតបកខ្លួនឡើងវិញហើយយកចិត្តធម៌ដាក់លើខ្លួនផងពុំទៅឃើញតអំណាចបនស័កមានប្រាក់អញ្ចឹងខ្ញុំគ្មានអ្វីនិយាយបន្តទៀតទេខ្ញុំសូមជូនពរដល់ជាពិសេសបងប្រតិកបងណាសួតបងមានសុខភាពជួយបំរើខ្មែរជួយបំរើសន្តិភាពខ្មែរជាពិសេសលោកមកតំណងដោបងប្រុសសំរងទីលោកពូកំសខាសូមឲ្យលោក
ជីវរៈបរិសុទ្ធទាំងអស់បាទមានសុខភាពសុខភាពបរិបូរគ្រប់គ្រាន់ដើម្បីបម្រើកូនខ្មែរនិងរងលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដដាក់ឲ្យកូនខ្មែរបាទសូមជម្រាបលាបាទអរគុណជំរាបលាបាទជូនពរលោកសុខសប្បាយនិងសំណាងល្អដូចគ្នាបាទឲ្យខ្មែរយើងមិនហើយអស់ហើយបាទស្វាគមន៍060ជាបន្តបាទជំរាបសួរប្រិមិត្ត060ហៅឡូខ្ញុំបងសុលទៅទីស្រែរៀងអូនបាទសូមជឿថ្ងៃនេះខ្ញុំសូមគោរពដល់បងប្អូនដែលជាអ្នកស្នេហាជាតិទាំងអស់ទីទីគោរពទៅក្នុងក្រៅប្រទេសហើយក៏ខ្ញុំសូមអរកាយថ្លៃបងគុំបណ្ដាជាគុណគ្រប់ព្រះអង្គទីតាំងមិននេះជាទីទីសក្ការៈដែលខ្ញុំមើលឃើញការពិតខ្លោចសានណាស់ដែលឃើញព្រះអង្គគ្រប់ព្រះអង្គមានឆន្ទៈតស៊ូដើម្បីសាសនាដើម្បីជាតិខ្លួនឯងខំគ្រប់បែបយ៉ាងហើយក៏មានសច្ចៈយន្តទៅធម៌ហើយកម្មខន្តីជាទីបំផុតចាថ្ងៃនេះខ្ញុំសូមជម្រាបជូនបងប្អូនទាំងអស់ដែលជាអ្នកស្នេហាជាតិដោយសាររូបខ្ញុំផ្ទាល់បានទៅទៀមទារលេវិទ្យុនិងប្រកងទូរទស្សន៍ដើម្បីទៀមទាសិទ្ធិនិងសេរីភាពឲ្យយើងមើលឃើញពីព័ត៌មានពិតពីរូបភាពពិតដូច្នេះបងប្អូនហើយខ្ញុំឃើញទង្វើរបស់រដ្ឋាភិបាលដែលការអំណាចបាត់ថ្ងៃនេះយើងមើលឃើញពិតណាស់មិនចាំមិនទួតនីតិរបស់ក្រសួងព័ត៌មានតែហេតុអីរាជរដ្ឋាភិបាលគាត់ប្រើអំណាចអាជ្ញាតែហ៊ានបន្លិចមកបង្ការប្រជាពលរដ្ឋយើងដោយឥតមានអាវុធមានអ្វីទាំងអស់ខំបងប្អូនគ្នាអង្គុយទៀមទានៅខាងមុខក្រសួងព័ត៌មានស្រាប់តែតាហ៊ានបលិសរបស់រាជរដ្ឋាភិបាលមកកម្រាមបាញ់លើប្រជាពលរដ្ឋតបកលបងឆក់លើប្រជាពលរដ្ឋយ៉ាងសាហាវប្រិស័យយ៉ាងនេះដូច្នេះបងប្អូនទាំងអស់គ្នាខ្ញុំសូមសំណូមពរថាបងប្អូនឆប់ទៅណាឆប់អនុវត្តច្បាប់របស់រាជរដ្ឋាភិបាលនេះទៅពីព្រោះខ្ញុំមើលឃើញប៉ិតណាស់លោកលោកថាលោកឈ្នះដោយធម្មនុញ្ញលោកចុះដោយធម្មនុញ្ញតែធម្មនុញ្ញរបស់លោករាល់ថ្ងៃមើលទៅឃើញប៉ិតគឺជាធម្មនុញ្ញសម្រាប់យកមកជិះជាន់ខ្វែតែប៉ុណ្ណោះធម្មនុញ្ញស្រុករបស់លោកសម្រាប់តែចំនួនជួនប្រែមកលើប្រជាបរតដើម្បីកេងចំណេញតែបាក់ពួកលោកតែប៉ុណ្ណោះអញ្ចឹងហើយបានតែយើងខ្ញុំជាប្រជាបរតខ្ញុំចង់បានព័ត៌មានពិតរូបភាពពិតដើម្បីមើលឃើញជាក់ស្ដែងថាតើប្រទេសខ្មែរវាបាត់បង់ដល់កម្រិតណាហើយអញ្ចឹងលោកត្រូវពិចារណាឡើងវិញហើយលោកត្រូវតែរិះគន់ថាតើលោកកំពុងធ្វើអ្វីដែលប្រជាពលរដ្ឋកំពុងតែស្រែកសំណូមពរលោកទូទាំងពិភពលោកហើយខ្ញុំក៏ចាចាអញ្ចឹងដោយសារនីតិខ្លីខ្ញុំសូមអធិស្ឋានដល់បងប្អូនអ្នកស្ដាប់ផងចាហើយក៏សូមគោរពជូនពរដល់បងប្អូនទាំងអស់ដែរសូមឲ្យមានតែសុខភាពល្អនិងអាយុយឺនយូរគ្រប់គ្រប់គ្នាចាសូមអរគុណសូមជម្រាបលាអូនបាទអរគុណជម្រាបលាបងស្រីពីខាងខេត្តស្វាយរៀងបាទជូនពរសុខសប្បាយនិងសំណាងល្អបាទប្រិមិត្តលោកអ្នកកញ្ញាជាទីមេត្រីចូលនៅក្នុងកម្មវិធីមតិប្រជាប្រដ្ឋយើងវិញហើយពេលវេលាយើងក៏កាន់តែខោចហើយអញ្ចឹងសូមបញ្ជាក់ឡើងវិញថាប្រិមិត្តដែលចូលរួមនៅក្នុងកម្មវិធីគឺប្រើពាក្យឲ្យបានសមរម្យបាទគឺរិះគន់ដើម្បីស្ថាបនាកុំបញ្ចេញកំហឹងនៅក្នុងកម្មវិធីបាទបាទស្វាគមន៍សូន93បាទជំរាបសួរប្រិមិត្តសូន93ជំរាបសួរបងរវិបលបងខេមរៈពីខេត្តកំពង់ចាមតើបងបាទអរគុណសូមជើញមានចំណតិបាទនៅវេលានេះខ្ញុំខេមរៈសូមជម្រាបសួរបងប្អូនប្រជាពលរដ្ឋទាំងក្នុងប្រទេសនិងក្រៅប្រទេសជម្រាបសួរបងសាមណៈបងសាមាបងប្រុសដៃវែងសូមឲ្យបងបងទាំង3នាក់ដែលញ៉ាំនេះរួមរងគ្នាជាក្រុមមួយសាមគ្គីគ្នាជាក្រុមមួយក៏មានការទាស់តែងសម្ដីគ្នាឲ្យសោះយើងផ្ដោតទីបញ្ហាក្នុងប្រទេសជាតិយើងដែលកំពុងតែមានបញ្ហាសូមបងសាមណៈបងដៃវែងដែលសុទ្ធតែជាអ្នកស្នេហាជាតិដូចគ្នាសូមផ្ដោតពីបញ្ហាចំពោះប្រទេសជាតិហើយប្រទេសជាតិយើងនេះជាបំណងល្អរបស់ខ្ញុំខេមរៈសូមបងបងមេត្តាអធិស្ឋានដល់រូបខ្ញុំតាមការគួរនៅពេលនេះខ្ញុំខេមរៈសូមមានមតិស្ថាបនាដល់អ្នកតំណាងរាស្ត្រគណៈបកសង្គ្រោះជាតិដែលខ្ញុំបានលើកពាក្យចចាមអារ៉ាមមិនច្បាស់លាស់ទេណាថា
บาปเจียประวัตินังจะกรรมจนคณะปะตะกูเทียดหน้าแต่โจรวมเพื่อปฏิกรรมกาปิดง่ายตีมาไพ่บังเปิลกาปีมาเติมไปนี้สี่มวยโลกมอมจะน้องโดคือปวกควักมันจะตัวพอเท่าไรหน้านังเตี้ยจะจามาได้มันจะมาหรอกย่อมจังจะเรียกจุนดำนางฤทธิ์แล้วก็คณะปะตะกูเทียดมาสั้นหน้าย่อมปราบเตี้ยทามาสั้นหน้านักย่อมปราบเตี้ยทามาสั้นหน้าเที่ยวอ้อลูกบานเรียนภาษาอันจังแม่นะคือมันจำใจดีบ้าคือมันจำใจดีสมาคมเนี่ยตะเคียนข้าปะไตกระบอกลูกตะเคียนมองกระนองโตคือมาร้อยเที่ยวร้อยบอกฉันเอาเอาอ้อลูกบานเพื่อตำนานเรียกเอาการส้มโรเล่ชุกนั่งเพลกองตู้ตู้คือกวบอมราตามชันเตะกระบอกตะเคียนบรวัตบ้าไอ้ฉันดูชนะในชนะเฮ้ยต้มเอาเนี่ยดำนางเรียกระบอกคณะป่าจะปลุกเทียบเมตตาตามกีเนี่ยเจ็ดรุ่งมุ้ยเจียมุ้ยสมาคมเนี่ยตะเคียนทับไก่ระบอกลูกมอมจะน้องโน่กู้ต้มกู้ต้มเมตตาเนี่ยดำนางเรียกเมตตาอาภัยตัวย่อมติดรั้วสมาคมเนี่ยตะเคียนทับไก่ได้คณะป่าจะปลุกเทียบได้ทัวปาตกรรมก็ลองบอกคือปัจเจกบรวัตรในขนมสมาคมเนี่ยปัจเจกตะไคร้ที่คือโจร่วมจีมวยจีมวยสำนางเรียกจีมวยเมปะทันทีนั้นเขียนเล็กมิจ้าโดยเฉพาะต้มซาเมกี้เนี่ยจะครองมวยมาชนะจะมีเงินเสียสำได้อย่างจังแม่นมันกำไรเด้กำไรเด้ไอ้ส้มต้มบาออกคนจีมิดเลียบาทออกก้นกุมิดลีบองประคามราปิคางกำปงจามบาบาสวากุ้มปริมัดมือรูปเทียจีปริมัดจงกรอยบาในขนมการิธีจะมีสู้ปริมัดโซนหกซ้อบอดุลยมสกาดุจแอบบาส้มเจนดาวสังขารลมสกาบาบาจีตมองสมกรบดอลลูกเทียนมองสมโอลสมกรบดอลลูกเทียนจอมซีนึงลูกวันลูกเทียนกันสกาจีตุใจสมกรบเบียจุนขมายเด็ดนะฮะจีตันป้องจีติกรบบาทยมดังไอทามปีปัสสาวะมึงทางจุนเกี่ยวจุนอุกระบาลฟื้นกาวีกระหาตะลือปงปันกอระบอลลูกเทียนบาดกุ้งอ่อยกระดูดูแลเหล่าร้างนะขมายยืนฟื้นอย่างนี้มันฟังจะได้ข้ามตามเปิดตัวไม่ยืนฟื้นก็ลูกคนใจมันเอาระเลตัวดวงหนึ่งวัตถุต่อเดียดได้โหแต่เอาเต้าเบี้ยบางคายหนึ่งกาเปิดรบบอกประเทศเชียร์และลูกคนใจมันฟื้นยังเชื่อถ้ามันเอาจังเมียนแต่อ่อนตรายเชียร์เต้หนึ่งองค์การไอซีซีไอซีซีเต้ในโจประวัติการช่วยขมายมันตกอยู่วันเต้โปรการช่วยนี่ไปแก้หน้ามาอย่างกันเมื่อตั้งปีกอปรามบุกรอบไปจะบอกนี่การนะไปการเชียงสุดามุเซนฟื้นที่บาดฟื้นเชียงชาเชียงสุดามุเซนสุดามุเซนฟื้นหายที่จับรังคิดสังก์จับสุดามุเซนอยู่ตะกั่วตู้เก่งแต่กอจังเวลาสำนักการนี่ทำไมต้องออกต้องแต่ช่วยที่เรื่องตอนองค์การไอซีซีบรรทายที่จมเรื่องเราทำไมหนึ่งปฏิกิริยาดับไม่อาช่วยตอนเปรียบเดียวเราต้องจะตกเกี่ยวกันต่อติดทำไมถึงวิ่งเนี่ยออกโดยศาสนาใดไม่จะมองทำไมยังในประเทศนี้บาดจังเชื่อมาจังนี่คุณสมจุนโตประเทศอะไรเราทำไมหนึ่งศาสนาคิดต้องออกยังแท้ทำไมหนึ่งกราบติดหนึ่งครูติดยูบุษแท้หล่อนลูกประเทศมองกลางโตยูบุษแท้ลูกประเทศคำสาหนึ่งลูกประเทศสองที่อัดบานเกรย์ตอกหนึ่งเชื่อจุ่มยาประเทศกัมพูชาบ้านออกก้นจมิดลีบ้านชุนโตลูกสกสบายหนึ่งสำนักรอบ้านมีตรตุงขมายุงอัตอาหามันดังดาติจีนาคลาคีประหาในครงได้โดกสเตปันลาเนี่ยเมียนอมนาสาหาปุ่ยปริบไปซาเจริญมนอากุมระบอกลูกอาจารย์สเตจมตีลขวายใบขวายจึงพเนกระลาวหนึ่งทอลทบด้วยฟ้าอางวีไออางตอบอางบันอางสำหรับมันทานโนนาดับใบบองไฮทัดโกสองหาโดยมนุษย์สระวังสระขมิ้นเอาไว้กลัวออกจาก
ปีนาบานทบเธอขมายุ้มกบนึกเท่าเตี้ยมีเยอะอักรบพอพูดก็เหาะแต่เจียระบอกกลวนจองการอมนาสกเจ็บแย่ดวนรกและเจ็บกระบวนทุบบาปเจ็บขมายกระแตจูมวนระบายสีซองลุกเรืองเงียนกับไรเชื่อบอมพลายบอมพลายบอกบางกับสำลักออมันสเตอร์เธอระเพลือกระลกเจียดเอาลืมตกเอาประติจิตทางได้กระไซเลยขมายสีสลักเชื่อยวนสีสัตว์ขมายอัดระบอได้ทงโง่ขมิ้นได้ทะเลขมิ้นตีเปิงในขนมตึงอัตรัยในเลือดใดอัดสำนักไอ้ทุบบาปไอ้ตัวที่แท้กิจแต่เดียวจะแอะขมิ้นพอในคือกรมเรียมวิตอบดักกุกสำหรับอดวินิชัยโรงตกวิทนีสอบกรุปแบบอย่างระหดออกใส่ชีวิตอดนี้ติบะจึงเดิมใส่บะจึงในกรงเปรย์โดยสับกบชื่อจมพุ่มผมอาจเยตรัยโดยสับที่โดยคลายเป็นลือเรียสมัยให้เอาไว้บางที่ขมายถูกบาปขมายប្រិមិត្តលោកអ្នកកញ្ញាជាទីមេត្រីកំណាប់ដែលមានចំណងជើងថាពេលណាបានឈប់ធ្វើឲ្យខ្មែរយំដែលនិពន្ធនឹងអត្ថាធិប្បាយដែលលោកមុំសុនអង្ដូដែលប្រិមិត្តលោកអ្នកកញ្ញាទើបបានស្ដាប់នៅពេលនេះចប់តែប៉ុណ្ណេះហើយព័ត៌មានរបស់វិទ្យុសម្បុកឃុំក៏បានមកដល់ទីបញ្ចប់ខ្ញុំបាទក៏សូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅដល់បងប្អូនប្រជាពលរដ្ឋខ្មែរទាំងអស់ដែលបានយកចិត្តទុកដាក់ស្ដាប់ព័ត៌មានយើងតាំងពីដើមរហូតដល់ចប់សូមគោរពជូនពរបងប្អូនប្រជាពលរដ្ឋខ្មែរទាំងអស់សូមជួបប្រទះតែសេចក្តីសុខនិងសុភមង្គលទាំងក្រុមគ្រួសារសម្រាប់ពេលនេះខ្ញុំបាទវិបុលសូមអរគុណសូមជម្រាបលា